劉子柔、鄧成海。呈畢業生代表莫爾嫣同學、鄧允晴同學。小朋友手放兩邊，望住前面攝影師哥哥笑下。多謝小朋友。小朋友接過證書之後，就代表你哋完成咗人生第一個階段，要繼續努力啊！唔過我啦。唔該，梁慧敏校長。請麗港城分校嘅畢業生上台接受證書。